އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް، ވަރަށް ގިނައިން ކުރެވޭ ސުވާލެއް، ވަރަށް ގިނައިން ބަހުސް ކުރެވޭ މައުޟޫޢެއް. އާދެ، ސިނގިރޭޓުގެ ޙުކުމާ ބެހޭގޮތުން. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، ولا تقتلوا أنفسكم، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ޤަތުލު ނުކުރާށޭ. ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ނުމަރާށޭ. އާދެ، މި އާޔަތުން ޢިލްމުވެރިން ދަލީލު ނަންގަވާ ވިދާޅުވަނީ، ސިނގިރޭޓު ބުއިމަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކަމެކޭ. އެއީ އޭގެ ސަބަބުން އިންސާނާގެ ހަށިގަނޑުގެ ތެރެއަށް ދުމާ ވިހަ ފޮނުވުމަށް ފަހުގަ، އަދި އޭގެ ސަބަބުން އިންސާނާގެ ހަށިގަނޑުގެ ގުނަވަންތައް ހަލާކުވެގެން ދާތީ. އަދި އެއާއެކު އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދޭ އެހެން ސުވާލަކީ، މީހުން އުޅޭ ތަންތަނުގަ ސިނގިރޭޓު ބުއިމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ މަގުމަތީގަ ސިނގިރޭޓު ބުއިމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ޢިލްމުވެރިން މީގެ ޖަވާބުގަ ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘަށް ބިނާކުރައްވާ އެބޭކަލުން ކަނޑައަޅުއްވާފައިވާ ޤާޢިދާއެއްގެ އަލީގަ ވިދާޅުވަނީ، لا ضرر ولا ضرار، މާނަޔަކީ، އަނިޔާ ކުރުމެއް އަދި އަނިޔާ ލިބިގަތުމެއްވެސް ނެތޭ. އެހެންވީމަ، މި ޤާޢިދާ ބިނާކޮށް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއްވެސް މީހަކަށް ގެއްލުމެއް ދޭފަދަ އެއްވެސް ކަމެއް ކުރުމަކީ، އަދި ޚާއްޞަކޮށް އަނެކުންނަށް ގެއްލުމެއް ދޭފަދަ ކަމެއް ކުރުމަކީ، އޭގެ ފާފަ ބޮޑުވެގެން ދާނެ ކަމެކޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއްފަހަރު ފެނޭ، ކުޑަކުޑަ ތުއްތު ކުދިން ތިބޭ ތަންތަނުގަ ސިނގިރޭޓު ބޯތަން. އަދި މުސްކުޅި މީހުން ތިބޭ ތަންތާގަސް ސިނގިރޭޓު ބޯތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހަކު އަމިއްލައަށް ކުރާ ފާފަތައް ފުހެވުމުގެ ފުރުޞަތު ބޮޑުވިޔަސް، އެކަމަށް އެހެން މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެ، އެހެން މީހަކަށް ކުރާ އަނިޔާގެ ސަބަބުން އޭނާ ލިބޭ ފާފަ ފުހެވޭނީ، އަނެއް މީހާ، އާދެ، އަނިޔާ ލިބުނު މީހާ، އެ މީހާ މާފުކޮށްގެން، އެ މީހާގެ ހިތް ޙަލާލު ލިބުމުން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޤިޔާމަތްދުވަހު ދާއިރުގަ އޭނާ ޖެހޭނީ އެހެން ހުރިހާ އެންމެގެ ހިތް ޙަލާލު ހޯދައިގެން ދާން. އެހެންނޫންނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް އެ ފާފަ ނުފުއްސަވާ ދެއްވާނެ. އަދި ތިންވަނަ ސުވާލަކީ، ރަމަޟާން މަހު ރޯދައަށް ހުރެގެން ސިނގިރޭޓް ބޮއިފި ކަމުގަ ވަނީނަމަ، އެ ސިނގިރޭޓް ބުއިމުގެ ސަބަބުން ރޯދަ ގެއްލިގެން ދާނެތޯ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ރޯދަ ގެއްލިގެން ދާނެ، އޭނަ ޖެހޭނީ އަލުން އެ ރޯދަ ހިފާށޭ. ސަބަބެއްގެ ގޮތުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އޭނަގެ ހަށިގަނޑުގެ އެތެރެއަށް އެ ފޮނުވާލާ ދުންތަކުގެ ސަބަބުން އޭނާގެ ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ ގުނަވަންތައް ހަލާކުވެގެން ދާތީ، އޭގެން ދަލީލު ކޮށްދޭ އެބަ ހަށިގަނޑުގެ އެންމެ އެތެރެއަށް އޭގެ އަސަރު ކުރާކަން. އެހެންވީމަ ހަށިގަނޑުގެ ތެރެއަށް އަނގައިން ނުވަތަ ނޭފަތުން އެއްޗެއް ވަދެއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަގެ ރޯދައަށް އަސަރު ކުރާނެ. އަދި އޭގެ އިތުރުން ޢިލްމުވެރިން ވިދާޅުވަނީ، މީހުން ބުނޭ ތިމަންނަމެން ސިނގިރޭޓް ބުއިމަށް ހިތްހަމަޖެހުމާ އުފާ ލިބޭ، ތިމަންނަމެންގެ ހާސްކަން ފިލައިގެންދޭ. އާދެ، މީ ރަމަޟާން މަހުގެ ރޯދައިގެ މަޤްޞަދާ ޚިލާފުވެގެން ދާ ކަމެއް ކަމުގަ ވާތީ، ސިނގިރޭޓް ބުއިމުން ހިތްހަމަޖެހުމާ އުފާވެރިކަމާ ގައިގަ ބާރު ޖެހިގެން ދާ ދިއުމަކީ، ރަމަޟާން މަހުގެ ރޯދައިގެ މަޤްޞަދުތަކާ ޚިލާފު ވެގެން ދާ ކަމެއް ކަމުގަ ވާތީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މީވެސް އެއް ސަބަބެއް ސިނގިރޭޓް ބުއިމުގެ ސަބަބުން ރޯދަ ގެއްލިގެން ދާނެ. އެހެންވީމަ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިފަދަ ކަންތައްތަކުގެ ޢިލްމު ލިބުމަށް ފަހުގަ އެ ކަންތައްތަކާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން.